แม่พี่น้อง สบายดีเอฟซี จ้ะ สบายดีสุหม่องสุบ่อนพี่น้องเอ้ย พบพ้อกันคือเก่าพี่น้อง ช่องน้องไอรินพี่น้อง ยามแลงๆ ตะเว็นกำลังสิตกดินพี่น้อง มืดซุ่มแล้วตอนนี้ อากาศก็เย็นพี่น้อง ขี่รถเลาะพี่น้อง สิไปบุกบ้านหลังสีเขียวบัดนี้พี่น้อง ยามแลง บุกบ้านสีเขียวยามแลงๆ พี่น้อง ไปเฮือนหัวหน้าก่อนพี่น้องเอ้ย ยามแลง โดนแล้วบ่ได้ออกไปเล่นพี่น้อง วันนี้สิออกไปเล่นกันจักหน่อย ถนนหนทางก็สิลูกรังพี่น้องเอ้ย เป็นหลุม หลุมหลายพี่น้อง เป็นคลื่นเป็นหลุมเยอะ ตะเว็นใกล้จะลับฟ้า ออกมาฮอดแล้วพี่น้องเอ้ย เขยหล่าเข้าครัว ช่วงนี้เอาใจภรรยานิดหน่อยพี่น้อง เพราะว่าภรรยากำลังท้องเริ่มโตแล้ว ไม่ค่อยจะให้ทำหนัก ว่าซั่น บ่หนักได้อันนี้ เออ เฮ็ดกินซื่อๆ ปิ้งหนังหมูพี่น้องเอ้ย ปาดเถาะ ปิ้งหนังหมูว่าซั่น หนังได้บ่ได้มีอีกเลย อันสิอันเผามาลินไม้นั่นกินกับปิ้งหนังหมู จักเก็บมา เก็บมันต่ำเลยก็เลยเด็ดมา เจ้าน่ะกินบ่ กินเด้ โอ้ มักกินอยู่ ข้อยมีแตะเลย บ่ ก้อยกินอยู่แซ่บ มักกินอยู่ มีแตะ มันขม บ่ โอ้ย ข้อยก็มักขมเลย ผักกะเดา หยังก็ยามขมๆ กินได้เบิด บ่ กะเดาก็กินอยู่หน่อยนึง กะเดาก็ แต่ว่าอันแบบอันนี้ก็ บ่กินเลยบ่ บ่กิน เออ กินอยู่ แบบกินได้อยู่ แต่ว่าบ่อยากกินนะ มันขม มันบ่ จักมัน มักเนาะ เออ จักมันขมแนวใด เอาบ่มักเด้อันนี้ เพราะว่าสบาย กินได้ คืออันหมากอิหยัง ผักสะไลอิหยังนั่นนะ บ่กินบ่ มะละบ่ เอามะละ นะ บ่กิน บ่ โอ้ย เอามา ใครแม่นกินดิบนะ มาหย่ำปั้วปั้วเลย กินตำบักหุ่งแซ่บ แต่ว่าลองเบิ่งแหละ ก้อยอันเนื้อดิบๆ นะ หย่ำ เอามา ปั้วปั้วเลยได้ เอามาหย่ำแบบ เฮงคัก คุยนั่น หย่ำหมากน้อยๆ นะ ส่ำนิ้วก้อยนี่นะ แต่แก่ได้ แก่ มันหมากน้อย มันน้อยเด้ เออ ก็แซ่บแนวหนึ่งได้หมากน้อยๆ มันมัน ในมัน หย่ำเลย มันกรอบกรอบเลย แต่คันคนบ่มักก็คือว่านะ แต่ว่าข้อยนะ กินได้หมดนะ แนวขมๆ ยกเว้นยาบ่อยากปานใด มันสิสุกสิบ่ สุกแล้ว มันมีมันไปเลยเด้อนี่ เดี๋ยวว่าหนังมันอันนี้รอ บ่แม่นหมูสามชั้น คันหมูสามชั้นไป กินบ่ได้ ผู้ก็ซื้ออันหมูอันนั้นเด้ หมูลาดกันนะ หมูอันหม้ออบ เออ อันหมูอันบ้านเฮาเอิ้นหมูลาด หมูดำน่ะเนาะ เออ มันอันนี้แหละนะ กว่าหมูพันธุ์ เออ เนาะ ความมัน เขาคือบอกกว่าหมูพันธุ์บ่ หมูพันธุ์ จัก ผู้เขาเลี้ยงก็บ่ได้มันปานใด บ่ได้มัน ขนาดหมูพันธุ์น่ะใส่หัวอาหาร ยังบ่มันปานใดเนาะ เออ อันนี้ใส่แต่ห้ำ กินแต่ต้นกล้วย หาเนื้อก็ยังสิบ่มี หมูลาดบ้านเฮา หาเนื้อก็สิบ่มี มันกระจัดเลย เอามันเสื่อมออกมาอันให้หัวหน้าพี่น้อง อยู่ของหวาน แต่ว่าเพิ่นกินอยู่นอกแหละ แต่ว่าเฮามาบุกครัวอันเพิ่นเด้ อาหารลุงนะ ตัวนี้แล้วพี่น้อง แซ่บพอ เนี่ยมันแซ่บพอ เนี่ยมันแซ่บนะตัวนี้แล้วพี่น้องเอ้ย บ่กินได้บ่อย ตัว คันกินน่ะ บ่เฮ็ดกินแล้ว นี่บ่กิน อันนั้นน่ะเขยหล่าบ่กิน ซื้อมาบ่นี่ ลุงก็ซื้อมานำป้าโพสี เออ ตัวนี้แหละของแซ่บนะพี่น้อง น่องงัว ฮะ กินบ่จ้ะ แซ่บได้ ย่ำ เวลาย่ำนะ กดๆ แบบเฮาอันเอามาแล้วเฮาต้มแล้ว แล้วเฮาเอามาแล้วเฮาปรุงใส่ผักไผ่เด้ เออ ใส่ผักไผ่ ให้เว้าหน่อยหนึ่ง แต่บ่ได้ไปกรุงเทพฯนะ กินอยู่ เออ เราไปกรุงเทพฯมาแล้วบ่อยากเลย ไปเห็น กินเลย ไปเลี้ยงงัวว่าจะมีเยอะนะ เออ มันอยู่กรุงเทพฯยังมันเป็นอะไรขึ้นมาหรือบ่อยาก แต่กี้ยังน้อยนะ บ่ อัน กล้วยมันเนาะ เออ มันแซ่บในหนึ่งได้ของบ้านเฮานะ แม่น เออ คันแม่นเขาขายกับแถวบ้านเฮานั่น 500 บาท แพงนะ ถือว่าแพงแล้วได้ 500 บาท ลุงเราซื้อมาจากเท่าใด แต่เราซื้อมาแต่นำเขาปอโพสี เด้อ แต่แซ่บอีหลีพี่น้อง น่องงัว อยู่ท่ากิน อยู่เฮือนก็สิหมกอัน เฮ็ดหยังกิน โครงไก่ใส่อันหัวปี หมกโครงไก่ เออ โดนๆ กินเทื่อก็แซ่บคือกัน แซ่บ กัดหมากพริก กัดหมากพริกดิบเข้าไปอีกจักหน่อย อันนี้บ่กิน อันนี้นะ จังหวะกินหนังหมู เออ มีลุง มีป้าดำ มีเจ้าเอื้อย มีลุงกี่น้อยกินหน่อยหนึ่ง บ่มีอันมาแต่เฮ็ดงานน่ะ บ่มีจักเพิ่นปลูกหยัง เดี๋ยวนี้ วางค่ำนั่นแหละ เออ ไปใช้จังเห็น ไปเฮ็ดงาน เฮ็ดงานใช่ไหม น่ะดู งาน ออก งานนี้ ออกกินต่างถิ่นมื้อนี้ เออ ไป ไป ทีมงาน เออ มันบ่มีงานเด้ ไปไกลบ่เดี๋ยวนี้ โอ้ย มันอยู่ไสมีไปแล้วเนาะ เออ นึกว่า พอได้ค่าบัตร เออ ไปหากินไกลดิจ้ะ เออ เงินเดือนเฮาก็บ่มีแล้วก็อาศัยไปนั่นนั่นแหละ แม่นแหละ ไปมีทางเฮ็ด พอเฮ็ดได้นะ บ่แม่นว่าอันนั้น พอถูไถไปพี่น้องเอ้ย คันอยู่ซื่อๆก็บ่ ใครก็อยู่ซื่อๆแน่ ถูไถไป เขาใส่เฮ็ดหยังเฮาก็เฮ็ดไปแหละ แนวเฮาเฮ็ดบ่เป็นเฮาก็ถามเขา แนวเฮาเฮ็ดเป็น ประสบการณ์หลายเนาะ เออ แนวเฮาเฮ็ดเป็นเขาก็ใส่เฮา แม่น เขาก็ เชื่อมเหล็ก บอกเฮา เชื่อมลาบ่ แม่น พอได้อยู่ เฮาเฮ็ดเป็นอันนี้ เออ อย่าไหม้แล้วได้ มันสิ อัน กามันสิจับ มันสิสุกอยู่บ่ พลิกเบิ่งดู หนัง เฮ้ย มันบ่ได้ว่าอยากสุก อันนั้นมันกาจับเลย เจ้าก็เห็นแล้วอยากมันสุก เออ เจ้าเอา มันแห้มแล้วเจ้าต้องเอาทางนี้ลง เอาทางน้ำมันนี่ เออ หนังมันสิไหม้ก่อน เออ แซ่บในหนังมันน่ะเนาะ โอ้ย ยำกรอบๆ กรอบ มันหยัง โดยเฉพาะ ฮะ มันหยัง มัน มันต้นบ่ สำปะหลังนี่ แต่ว่ามันต้นบ้านเฮานี่แหละ คันมันสำปะหลังนะ มันบ่ค่อย คนบ่ค่อยกินปานใด แบบเขาปลูกขายนะ มันสำปะหลัง อันนี้นั่นสิบอกอีกทีพี่น้องเอ้ย อาหารแซ่บบ้านเฮานั่น แบบว่าอัน อิหยังสเต็กห้าดาวเลยนะอันนี้นะ ของเลิศ เออ ของเลิศแบบแซ่บเลยนะ หากินยากเนาะ หากินยากพี่น้องเอ้ย คันบ่แม่นเอ้ยน้องกันก็บ่ได้แบ่งละเด้อ แม่น เออ ของอันนี้นะ แบบว่าคันมันได้ออกมาก็แบ่ง แบบมันจั่งได้ลูกดกว่าซั่นนะ เขาจะว่า แบบผู้เฒ่าผู้แก่เพิ่นว่ามา แบ่งไว้เฮือนให้ลูกดกบ่ แม่น ได้ลูกหัวปี ได้ลูก แบบนี้ เออ ได้ลูกดก ได้ลูกหลาย คันสมมุติว่าเฮาบ่แบ่ง สมมุติว่าเฮาแบ่งสองเฮือน มันก็ แม่นั้นมันก็สิได้ลูกสองโต ว่าบ่ ความเชื่อถือนะ ของผู้เฒ่าผู้แก่ แต่พวกนี้มันบ่มีเลยติ แบ่งกันหายากเนาะ แบ่งก็แบ่งคือเก่า แต่ว่าบ้านเฮานั่นนะ แบ่งคือเก่า แต่ว่าทางลาวทางอิหยังเฮาก็บ่ฮู้คือกัน ความทุ่มเทเลย อ๋อ เสื้อผ้านี่บ่ได้ย่างแล้วกันเด้ ย่างเนื้อหมู ย่างกับหนังหมูนี่เนาะ เอ้ย น้ำมันล้วน ตึงตึง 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 ตึง เข้ามาฮอดเด้อพี่น้อง สาวจ๊อก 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 น่ะ น่ะ ตึงตึง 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 โอ้ เพิ่นหิวนมเว้ย เพิ่นหิวนมแล้ว เอ้ย น่ะ เพิ่นหิวนมแล้ว แม่งน้อยน้อย ขาน่ะยังกระดันบักใหญ่ เออ อันนี้ นี่นะ พร พร เปิดเพลงให้ฟังนี่ เบิ่ง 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 เปิดเพลงให้ฟัง อยากเนาะ ตุ้ง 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 เขาก็บ่ค่อยกิน ตุ้ง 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 ไปปรุงเมี่ยนเลยลูก ตุ้ง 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 ขาดีๆ เด้อ ตุ้ง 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 อยากเฮ็ดอีหยังแต่แม่น่ะ ใส่ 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 ตึง ตึง ลมเพาะคน ดีเด้อ ไม่เหมาะพุ้นน่ะ พบกันคลิปหน้าเด้อพี่น้อง สบายดี สบาย